에어컨 청소한 지 2년이 조금 넘었는데 주택에서 기름 기울이를 많이 하고 외부에 노출된 먼지까지 많아서 에어컨 청소업체를 꼼꼼하게 살펴보고 선택했어요. 눈에 안 보여도 공기로 퍼지는 곰팡이균에 아이와 가족들의 건강에 정말 나빠요. 에어컨 해체 시작! 앞판도 더럽지만 뒷판이 더 심각하다는 사장님. 에어컨 업체 불로 2번이나 청소했었는데 뒷판은 안 했는데 나 호구 댕겨? 세척액 뿌리고 고압 세척기로 세척. 뒤에 냉각기판도 깔끔해졌어요. 에어컨 청소 이벤트로 살균과 코팅 서비스까지 믿을 수 있고 서비스까지 완벽했어요. 안방 있는 벽걸이 에어컨까지 전문 장비로 전체 분리해서 세척하고 가동하면서 꼼꼼히 확인해요. 먼지로 막힌 에어컨은 냉방 효율이 떨어져 더 많은 전기를 사용하고 에어컨 고장 예방과 기계 생명의 연장도 되니 여름이 오기 전 에어컨 청소하세요. 울산 에어컨 청소는 뚱부 에어컨 추천드려요.